สวัสดีเจเจ และป้อน้อยหนุ่มผาจ้อคนรูปหล่อเน่อ ผมขอกราบไหว้สาครูบารักษ์เหมือนกั๋นนะครับ สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวลคนรูปหล่อ วัดสะเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม สวัสดีเน่อ สวัสดีเมื่อเจ๊าเน่อ ตุ๊ลุงนวลนะครับ เออ ครับผม ขอบคุณครับ อรุณสวัสดิ์ ธรรมะสวัสดี เจริญปอนคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสัพเพเหระ ปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรม แสงทอง ปิ๊กมาปะกับศรัทธาญาติโยมเหมือนเช่นเกย เป๋นประจ๋ำกู้วันอาทิตย์ ตั้งแต่เวลาตี 3 เถิงตี 4 เกิ่ง วันอาทิตย์ก็มาปะกั๋นในรายก๋านนี้ โดยมีต๋นตั๋วเกล้ากับผม อาตมาภาพ สามเณรรัก ขวัญโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน รายก๋านนี้ก็จะออกอากาศพร้อมกั๋นตางสถานีวิทยุหลายสถานี เช่นว่า สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จ๋ำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจ๋ารย์เจาวฤทธิ์ ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดปุพพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และก็ท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว อำเภอสันป่าตอง โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำปูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ วัดพระธาตุห้าดวง อำเภอลี้ โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุนิกนิวเรดิโอ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ บ้านโจ๋ง ตำบลต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์ เรดิโอ เน็ตเวิร์ก ทั้งสองคลื่น สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดปุญญวาสวิหาร โดยป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ โดยคุณโยมดารุณี และสถานีวิทยุลำพูนเรดิโอ จังหวัดลำพูน และสถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง นี่ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้เปิ้นออกอากาศสู่เครื่องรับวิทยุของศรัทธาญาติโยม มีแถมช่องทางนึ่ง ตี้ศรัทธาญาติโยม จะสามารถฟังรายการได้ ถ้าหากว่าญาติโยมตี้เปิ้นมีโทรศัพท์แบบสมาร์ทโฟน โทรศัพท์สมาร์ทโฟนก็คือโทรศัพท์สัมผัสเฮาเนี่ย ตี้เฮากดเฮาเล่นกั๋นตึงวันตึงวันนี่นะ เออ โทรศัพท์ตี้เล่นกั๋นตึงวันเนี่ย ตี้บ่ใจ้ปุ่มกดเนี่ย สามารถจะเข้าเว็บไซต์ได้ ถ้าญาติโยมฟังตางวิทยุมันเกิดบ่ชัดเจนกาอย่างใดกาก็ขอละอ่อนเขาเข้าเน็ตเข้าเว็บหื้อกำ ละอ่อนเขาเข้าเว็บไซต์หื้อกำ เข้าเว็บไซต์ก็จะได้ฟังรายการนี้สดๆ เข้าเว็บก็ www.doiloradio.com www.doiloradio.com แต่เยียะจะอยู่จุดไหนม่องใด ในประเทศและต่างประเทศ ในประเทศและต่างประเทศ ก็สามารถฟังได้ในเวลานี้ ท่านจะอยู่จุดไหนตางใดก็จ้าง จะฟังได้ ถ้าว่าสัญญาณอินเทอร์เน็ตมันไปถึง ก็จะได้ฟังกั๋นหมด อันนี้เข้าเว็บไซต์เอาเน่อ เข้าเว็บไซต์เอา แถมจ้องตางนึ่ง ก็คือก๋านเข้ายูทูบ เข้าไปดูในยูทูบ ยูทูบย้อนหลัง ถ้ายูทูบย้อนหลังนี่ศรัทธาญาติโยมก็พิมพ์กำว่าวัดฝายหินสอง ก็จะปะกับรายการอาตมาช่วงตั้งแต่ตี 3 แต่มันจะดูย้อนหลังไป ญาติโยมตื่นบ่ตันกาอย่างใดกาก็เข้ายูทูบ พิมพ์ว่าวัดฝายหินสอง ก็สามารถฟังย้อนหลังได้ ฟังก็ได้ ดูก็ได้ย้อนหลัง ก็จะปะรายการอาตมาภาพ ตื่นมา โอ้ บ่ตันสักกำก็ฟังยูทูบย้อนหลังเอา นี่ก็ได้เน่อ มาปะกั๋นวันนี้ เป๋นวันอาทิตย์ตี้ 23 พฤศจิกายน พุทธศักราช 2568 เดือน 3 เหนือ เดือนอ้าย หรือว่าเดือนเกี๋ยงใต้ ออกมานี่ 3 ค่ำ เอ้า วันนี้เดือน 3 ออก 3 แล้วเฮ้ย เนาะ เดือน 3 เหนือ เดือนเกี๋ยง หรือว่าเดือนอ้ายใต้นี่นะ ออกมานี่ 3 ค่ำ วันนี้เป๋นวันดีเน่อ ล้างมือถ้าค่อยกิ๋น วันนี้สบายมาก วันนี้สบายมาก ไม่ต้องอะไรนักหนา ไม่ต้องอะไรนักหนาเนาะ วันนี้ ก่อนตี้จะได้ปะ จะได้ปบกั๋น จะได้เสนอสาระต่างๆ นั้น เจิญจวนศรัทธาญาติโยม ไหว้พระนบธรรมตวยกั๋นเหียก่อนเนาะ ไหว้พระนบธรรมตวยกั๋นเหียก่อน เฮาค่อยมาเข้าสู่ในรายก๋านลำดับต่อไป กราบพระพร้อมกั๋นเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ อ้าว เมื่อกราบพระเป๋นตี้เรียบร้อย สบายอกสบายใจ๋ บางพ่องก็หลับไปก็หลับไปเต๊อะ ไม่ต้องกังวลเนาะ หลับก็หลับไป ต้านตี้เปิดฟังอยู่ก็อนุโมทนา ฟังแล้วเคลิ้มหลับไปก็ได้ รายก๋านนี้มันก็กล่อมศรัทธาอยู่แล้ว เพราะว่ามันเป๋นรายก๋านใก้แจ้ง รายก๋านใก้แจ้ง มันก็อย่างนั้นน่ะ เพราะว่ารายก๋านนี้มันเป๋นรายก๋านตี้มอกม่วน มอกก๋ำลังหลับเนี่ย ศรัทธาญาติโยมเนาะ บ่ฮ้ายบ่ดี ลูกใผก็บ่ใค่สู้อะนะ รายก๋านดึกๆ ดื่นๆ นี่นะ อาตมาภาพก็พยายามจัดรายก๋านนี้ไป พ่องก็ว่าใผจะมาจัด ใผจะมาฟังหั้น เข้าดึกดื่นกลางคืน แต่ก็ญาติโยมบางต้านก็ตั้งจิตตั้งใจ๋บ่หลับบ่นอนนะ ครูบาอาจ๋ารย์ก็พยายามร่วมกั๋นมาจัดรายก๋านกั๋น รายก๋านของใผก็ฮับผิดชอบ บางเตื้อก็ลืมเวลาไปพ่อง อาตมานี่ก็จั้งลืมเวลาเหมือนกั๋น ถ้าบ่ปลุกนาฬิกาก็บ่ได้อะ ถ้าป่อยหื้อนาฬิกามันดังคนเดียว เฮาบ่แป๋งปลุก มันก็บ่ได้อะเนาะ มันจั้งเลยเถิดไป เฮาก็ต้องพยายามปลุกล่วงหน้าประมาณ 5 นาที ต้องพยายามเอาหื้อมันได้ 5 นาที อย่างเก่งขอว่า ตี 1 ป๋าย ตี 1 54 นาทีต้องลุกละอะ เปื้อตี 2 เปื้อเฮาจะเกียมหยังไว้ ตี 3 มันก็จับเวล่ำเวลาพอดี ก็งานวัดอาตมาก็ใก้เข้ามาแล้วเน่อ ศรัทธาญาติโยม เหลืออีก 12 วัน เหลืออีก 12 วัน งานปอยหลวง งานฉลองเสนาสนะต่างๆ ก็ใก้เข้ามาแล้ว ก็เจิญจวนคณะศรัทธาญาติโยม มาแอ่วมาแหว่งกั๋นเน่อเนาะ เจิญศรัทธาญาติโยมมาแอ่วกั๋น วันตี้ 5 6 7 ไฮไลท์จะอยู่ตี้วันตี้ 6 เน่อ ไฮไลท์จะอยู่ตี้วันตี้ 6 วันตี้ 6 นี่ก็วันขวดตานข้าวเนาะ หัววัดหัววาต่างๆ ก็จะได้นำเอาเครื่องไทยทานมาฮ่วมทำบุญกั๋น แล้วก็จะมีก๋านแห่แต้นธรรมาสน์ แห่แต้นธรรมาสน์ ธรรมาสน์เปิ้นแป๋งไว้นะ ธรรมาสน์เปิ้นแป๋ง หลวงพ่อเบญจมินทร์ วัดพระธาตุเจ้าสะหลีจอมตอง เปิ้นแป๋งมา แล้วเปิ้นจะเอามาแห่มาถวายในวันตี้ 6 ก็เปิ้นจะมากั๋นหลายเนาะ ตังศรัทธาญาติโยมตังจอมตองก็จะมากั๋น ปี้น้องปากกยอโต้งหัวจ๊าง ปี้น้องไทยใหญ่จากหนองสลิงบ้านโฮ่ง ก็จะปากั๋นมากั๋น เรียกว่าอลังการงานสร้างเหมือนกั๋น ก็เจิญจวนคณะศรัทธาญาติโยม ใผตี้อยู่ใก้อยู่ไก๋ เป๋นญาติกั๋นก็ดี บ่ใจ้ญาติกั๋นก็ดี ก็เจิญจวนมางานปอยหลวงเน่อ 5 6 7 ธันวา เปื้อนั้นก็เข้าหน้าหนาวแล้วเนาะ บัดนี้นี่ก็เย็นแล้วนะ หนาวแล้วนะ อาตมาก็หนาวละ ต่อไปนี้ก็ ต้องเกิดอยากจะจัดรายการนะ ตี 3 นี่มันเย็นนะ ศรัทธาญาติโยม แต่จะเย็นเปียงไหน อย่างอาตมาเขานี่นะ เย็นก็ต๋าม ฮ้อนก็ต๋าม หนาวก็ต๋าม ฝนก็ต๋าม ก็ต้องได้มาจัดรายการอยู่ เปื้อเป๋นธรรมทานแก่ศรัทธาญาติโยม 5 6 7 เน่อ แล้วก็จากนั้นไปก็วันตี้ 11 ธันวาคม วันตี้ 11 ธันวาคมก็เป๋นงานประเพณีสวดอิติปิโส 108 จบ ของวัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ นี่ก็งานของต้านบิ๊กบอสเฮา งานของต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ก็เจิญจวนคณะศรัทธาญาติโยมมาฮ่วมสวด มาฮ่วมสืบโหราชะต๋ากั๋น มาฮ่วมสืบชะต๋าและสวดอิติปิโส 108 จบ ในวันตี้ 11 ตรงกับวันผัดเนาะ ตรงกับวันพฤหัสบดีตี้ 11 ธันวาคม ก็เจิญจวนคณะศรัทธาญาติโยม มาฮ่วมกิ๋นฮ่วมตานกั๋นแถม มาฮ่วมงานประเพณีวัดปากตางเจริญ ซึ่งปี๋นี้เปิ้นมีไฮไลท์พิเศษ เปิ้นจะแข่งก๋องหลวงเน่อ ศรัทธาญาติโยมใผ วัดใดตี้มีก๋อง วัดใดมีก๋องหลวงจะเอามาแข่งขันประชันเสียงกั๋น ก็มาติดต่อตี้ตุ๊ปี้ต้อม รองเจ้าอาวาสวัดปากตางเจริญเน่อ เนาะ ปี๋นี้เปิ้นมีก๋านแข่งก๋องกั๋น แต่เปิ้นฮับ กี่แก่น หรือว่ากติกาต่างๆ กติกาต่างๆ หื้อศรัทธาญาติโยมติดต่อตุ๊ปี้ต้อมเน่อ ตุ๊ปี้ต้อมวัดปากตางเจริญเนาะ รองเจ้าอาวาส ว่ากติกาอย่างใดพ่อง อันนี้ก๋านแข่งก๋องนี่ ก็ม่วนงันสันเล้า ถ้ามีปอยหลวงตวย ถ้ามีประเพณีตวยเนี่ยนะ แห่ก๋องแข่งก๋องเนี่ยมันม่วนลอ แต่อาตมานี่ฟังอย่างใดก็ฟังบ่ออกเลย พยายามฟังเปิ้นเหมือนกั๋นนะ ไปนั่งฟังเหมือนกั๋นนะ มันตึงฟังบ่ออกว่าก๋องแก่นไหนเข้ารอบบ่เข้ารอบไปนะ ก็ต้องยอมฮับหูกรรมการเน่อ ต้องยอมฮับหูกรรมการว่าหูกรรมการนี่ หูเปิ้นฟังแต๊ โอ้ ก๋องนี่เสียงได้เข้ารอบไป แล้วไปชิงกั๋นนะ ศรัทธาญาติโยม เฮานี่ฟังอย่างใดก็ฟังบ่ออก เพราะว่าเฮาบ่ใจ้เซียนนะ เอาง่ายๆ เฮาบ่ใจ้เซียนก๋องแต๊ เอาละ เมื่อได้อู้ได้จ๋ากั๋นเป๋นตี้เรียบร้อย อาตมาภาพก็จะได้ นำเอาพระสัทธรรมเตสนาปื๊นบ้านปื๊นเมืองเฮา ในเรื่องสุวรรณแต๊ธรรม ผูกตี้ 12 มาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมตังหลายได้ฟัง ก็จะได้เอามาเล่ามาเตสน์หื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นในวันนี้ ก็เจ้าภาพหลักอย่างเป๋นตางก๋าน ป้อสมศักดิ์ แม่ศรีเพ็ญ ขาวเตี้ย บ้านต้าจ๊าง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เปิ้นก็ขอเป๋นปวารณาต๋นเป๋นเจ้าภาพหลักเป๋นตางก๋าน อนุโมทนาเนาะ ตี้มันก็จบไปเมื่อใดเมื่อเบาแล้ว ศรัทธาญาติโยม ช่วงสถานีเสีย อาตมาก็บ่ได้เตสน์เตื้อ ปอสถานีดีมาก็เริ่มเอาปิ๊กมาเนาะ มันก็เลยบ่จบซะเตื้อ ก็ข้ามสามสี่ผูกบ่ได้นะ ศรัทธาญาติโยม ค้างแหมประมาณ บ่าเดี่ยวนี้12 เนาะ ถ้าเอาเตสน์เนี่ย12 ผูกตี้ 12 ก็เหลือสามผูกบ่ได้นะ ศรัทธาญาติโยมเหย เหลือแถมสามผูก ก็จะจบแล้ว เมื่อจบแล้วจะเอาธรรมหยังมาแหมอาจ๋ารย์ ก็ค่อยว่ากั๋น เมื่อธรรมชุดนี้จบก็ค่อยว่ากั๋นเนาะ อ้าว ต่อไปก็ เรียนเจิญคุณโยมรุจิสมบัติ เงาคำเนาะ สถานีวิทยุแดนดินถิ่นล้านนา จุดเทียนส่องธรรมเน่อ จุดเทียนส่องธรรม แล้วก็ ป้อศักดิ์ตวยเน่อ จ้วยกั๋นจุดเตียนส่องธรรมตวยเน่อ ป้อศักดิ์ ขาวเตี้ย จุดเตียนส่องธรรม เปื้อผญาปั๋ญญาเนาะ เฮาเกิดมาจาติใด ผญาปั๋ญญาเฮาจะได้ดี ไม่ทื่อ นะ อ้าว ต่อไปก็จะได้ว่ากั๋นเรื่องเตสน์น้ำเตสน์ธรรมละเนาะ ศรัทธาญาติโยม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันเข้ามานั่งอยู่หลายลำ ฮับศีลงามแปดหา เปื้ออยู่ถ้าฟังธรรม จุ่งเอากั๋นฟังตี้ เอาเป๋นตี้สอนใจ๋ ศีลดวงใสห้าแปด หมั่นกดแขวดรักษา ปากั๋นมาแต่เจ๊า เปื้ออยู่เฝ้าฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าขาดข้อบทใด เฮาจะไขกล่าวจี้ต๋าม ดังก่อนตี้เดิมมา ขอศรัทธา มวลหมู่จงตั้งโสตะอยู่ ดาฟังไปบัดนี้แด่เต๊อะ เอาแล้ว ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปนี้ก็จะได้มาฟังธรรมกั๋น ย้อนยุคไปในวันอาทิตย์ตี้แล้ว ตี้อาตมาภาพได้เตสน์ได้เล่ามา ก็คือว่า เมื่อพญาอินตา คือวิสุกรรมเตวบุตรมาถามเกี่ยวกับปัญหา 10 ข้อ แก่เจ้าพญาพันธุมัตติราช ปรากฏว่าเจ้าพญาพันธุมัตติราชตอบบ่ได้ ไปหาบัณฑิตนักปราชญ์ตี้ไหน ตี้ไหนก็ตอบบ่ได้ จ๋นล่วงเวลา 6 วัน ในตี้สุดก็ต้องขอเปิ้งบุญเจ้าแป๊ะคำ หื้อมาแก้ปัญหา ทีแรกนั้นเจ้าพญาพันธุมัจจุราชตึงบ่ยอม บอกว่าเจ้าแป๊ะคำมันจะตอบได้เยียะหยัง พระมเหสีก็บอกว่า โอ้ ก็ลองผ่อก่อนกาหา ของก็ลองบ่ฮู้เจ้าปี้ อ่ะ ลองก็ลอง ก็โดยตึงเคืองตึงโขดนั่นนะ ก็เลยใจ๊เสนาอามาตย์ไปเจิญเจ้าแป๊ะคำมา เถิงเวลาวิสุกรรมก็เข้ามาถาม เจ้าแป๊ะคำก็ตอบ ตอบ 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 เวลาตี้เจ้าแป๊ะคำตอบเนี่ย เตวบุตรเตวดาก็สาธุก๋าน จาวเมืองก็สาธุก๋าน สายข้าวตอกดอกไม้ แล้วก็เมื่อจบข้อความตึงหมดนั้น วิสุกรรมเตวบุตรเลยบอกว่า ถ้าอย่างอั้น หื้อเจ้าพญาพันธุมัจจุราช ยกราชสมบัติหื้อกับเจ้าแป๊ะคำ และเจ้าแป๊ะคำเนี่ย ก็ได้ครองบ้านครองเมือง ส่วนว่าพระธิดาวิมาลาต๋อนนี้ก็กลับก๋ายเป๋นมเหสีวิมาลา ก็ขอเอาแป๊ะคำนี้ไปเผา แต่เจ้าแป๊ะคำก็บอกว่า โอ้ เผาบ่ได้ เพราะว่าของนี้เกิดกับปี้ มันมีคุณวิเศษกับปี้ มันมีคุณวิเศษอย่างใดเจ้าปี้ โอ้ ของมีในหั้นปะเลอะปะเต๋อ ใผตี้จะต้องก๋านสิ่งไหน มีนี่หมด เจ้าแป๊ะคำก็อธิษฐาน ตั้งแต่เสื้อผ้าอาภรณ์ ตั้งแต่ของใจ๊นานาต่างๆ ก็ออกมา เข้าสู่ในแป๊ะคำ เจ้าพญา บ่าเดี่ยวนี้ก๋ายเป๋นเจ้าพญาแป๊ะคำละ เจ้าพญาแป๊ะคำก็หื้อตาน หื้อตานแก่คนตังหลาย ก็มียาจกคนขอ ก็เข้ามาขอทรัพย์สิ่งต่างๆ เจ้าแป๊ะคำก็หื้อตานไป ทีนี้ปรากฏว่าลูกสาวของเจ้าพญาพันธุมัจจุราชเนี่ย อันเป๋นปี้ของพระธิดาพระมเหสีวิมาลานี่นะ ก็เกิดความอิจฉา ว่าน้องได้ดี ปากั๋นซุบซิบนินทา ผัวเฮาตี้ต๋ายไปนั่นนะ งามก็บ่งาม อี่วิมาลา ตี้แต๊เป๋นว่าผัวมันงาม เข้าแฝงตั๋วในแป๊ะคำ ปี้ตึงหกเนี่ยก็เกิดความอิจฉาริษยา ก็เลยเขียนจดหมายไปหาป้อผัวใผป้อผัวมัน หกหัวเมืองนั่นน่ะ บอกหื้อยกทัพโยธามาฮบเอาบ้านเอาเมืองพันธุมัจจุราช แล้วมายึดมาลู่มาชิงเอาคาบแป๊ะคำของเจ้าพญาแป๊ะคำ บอกว่าน้องเขยหล้าเนี่ยเป๋นแป๊ะ บ่ใจ้เป๋นคน แล้วมาเป๋นเจ้าพญามันบ่ถูก เสด็จป้อทำบ่ถูก ขอหื้อเสด็จป้อตังหลาย หกหัวเมืองยกทัพโยธามาตี๋เอาเมืองพันธุมัจจุราช หมู่นี้ก็บ่ดีแต๊บ่ดีว่าเนาะ ยามนั้นเจ้าพญาห้าเมือง ก็มาอ่านจดหมายแล้วก็มาพิจารณาดีว่า เอ๊ะ เมืองพันธุมัจจุราชได้เจ้าพญาแป๊ะคำ ซึ่งพญาอินตาและเตวบุตรเตวดา เปิ้นฮักพิทักษ์ฮักษาอยู่ แล้วเปิ้นมีคาบแป๊ะคำเนี่ยก็เป๋นด้วยบุญญาบารมีของเปิ้น เป๋นด้วยหน้าบุญของเปิ้นตี้เปิ้นได้ทำไว้มาในจาติก่อน หมู่เฮา บ่ควรไปเอา ห้าเมืองนี่อู้กั๋น โอ้ เมียบ่าอ้ายเขานี่มันหัง ขนาดตั๋วเป๋นลูกเป๋นเต้าเปิ้นแต๊ๆ ก็ยังว่ามีความอิจฉาริษยาน้อง จะหื้อหมู่เฮาไปฮบเอาบ้านเอาเมือง เฮาบ่เอา ห้าเมืองนั้นบ่เอาติ๊กอะ แต่ก็มีเมืองจ๋ำป๋า พระเจ้าจ๋ำป๋า เมืองเดียวเต้านั้นน่ะ บ่าก็ฮู้ว่าลูกไปเขียนจดหมายมาก็มีความโลภอยากจะได้ของเปิ้น ก็เลยสั่งหื้อเสนาอามาตย์ตี๋ก๋องฮ้องเป่า ตี๋ก๋องฮ้องเป่าไปทั่วด้าว บอกว่าหื้อไปฮบเอาบ้านเอาเมืองมิถิรา ไอ้เมืองพันธุมติราช เอามาเป๋นเมืองขึ้นของตั๋วเก่า แล้วก็จะลู่เอาแป๊ะคำ คาบแป๊ะคำนี่นะ ของเจ้าพญาแป๊ะคำเนี่ย เอามาเป๋นของตั๋ว ก็เลยสร้างเสนาอามาตย์ เสนารถ เสนาจ๊าง เสนาม้า อย่างละ 7,000 คือจ๊าง 7,000 ตั๋ว ม้า 7,000 ตั๋ว รถ 7,000 คัน รถคันใดบ่ใหม่จะไปเอาไป เอาต้องมีรถป้ายแดงตึงมวลเน่อ ตี้จะไปฮบนะ น้ำมันบ่อั้น เฮาจะเข้าป่าเข้าดอยไปยึดเอาเมืองพันธุมติราช รถคันใดขัดข้อง ละขว้างไว้ก๋างป่าหั้นจะไปเอามา เรื่องน้ำมันบ่อั้นอีกเนาะ โอ้ อันนั้นเหลือกะ เสนาจ๊าง เสนาม้า เสนารถ เสนาคน เสนาคนก็ ครับ คนเดินดินน่ะ เสนาคนเตียวอะ ยกทัพกั๋นไป ของกิ๋นของว่าบ่อั้น ของกิ๋นของว่าบ่อั้น หรือว่าหมู่ตี้จะไปสมทบแถม เช่นว่ารถม้า มาเอารถม้าจากลำปาง มาเอาล้องัว โต๊ะ เอาล้องัว ไปจ้วยกั๋นฮบเอา หมู่คนตังหลายในเมืองจ๋ำป๋านั้นน่ะ ก็จ๋ำเป๋นนะ เพราะว่าเจ้าใจ๊ อาชญาเจ้าใจ๊ ก็ปากั๋นไป เพื่อจะไปฮบเอา แต่วันนั้นจบนี่นะ วันนั้นจบต๋อนนี้เนาะ วันนี้ก็จะมาต่อแล้วนะ เมื่อเสนาของเจ้าพญาจ๋ำป๋า จะเข้าไปฮบเอานั้น ก็เจ้าพญาจ๋ำป๋าก็ได้เขียนจดหมาย เขียนจดหมาย แล้วฝากม้าเร็วเอาไปหื้อแก่พญาต๋นใหม่ คือพญาแป๊ะคำเนี่ย มีใจ๋ความว่า ดูก่อนไอ้จ้าดเจื๊อถ่อย มึงเนี่ยเป๋นสัญชาติสัตว์เดรัจฉาน แต่มาริอ่านเป๋นเจ้าพญา มันผิดจารีตประเพณี เนี่ยบ้านเมืองมึงเถิงบ่ดี บ้านเมืองมึงเถิงระส่ำระสาย ถ้ามึงจะมาเทียบกับก๋านรบของกูเนี่ย ยังเทียบบ่ได้เลย มึงนี่ถ้าจะอู้เถิงขี้เล็บปู๊น สุมาญาติโยมเต๊อะ ขี้ตี๋นยังบ่ปานเตื้อ แล้วไปบ่ปอเนี่ย มึงยังริอ่านเป๋นใหญ่ จะครองร้อยเอ็ดเจ็ดหัวเมือง เป๋นเมืองขึ้นของมึง อย่าหวัง โนเวย์ เซเว่นเวิลด์ เป๋นอย่างใดอย่างใด มันเป๋นไปบ่ได้ ฉะนั้น กูในนามของป้อของเขยตึงหก จะยกทัพโยธามาฮบเอาเมืองพันธุมติราช อันเป๋นเมืองป้อเฒ่ากู กูจะเอาคืนมาหื้อลูกสะใภ้กู โดยกูจะสถาปนายกต๋นกูเนี่ย เมืองพันธุมัจจิราชต้องเป๋นเมืองของกู แล้วข้าแปะคำของมึง ตี้ว่าอธิษฐานอันใดได้อันนั้น กูจะยึดเอาหมด ของต่างๆ บ่ว่าของกิ๋นของใจ๊ต่างๆ กูจะยึดเอาหมด ฉะนั้น ถ้ามึงฮักตั๋วกั๋วต๋าย ก็หื้อมึงส่ง ยกเมืองพันธุมัจจิราชหื้อแก่กู แล้วกูจะบ่เอาโต้ษ แล้วเอาข้าแปะคำมาหื้อกู แต่ถ้ามึงยังขืนกระด้างกระเดื่อง อย่างใดยังบ่หื้อ บ่มาไหว้กู บ่มากราบตี๋นกู ทำเป๋นมือแข็ง นั่นแหละ กูจะยกทัพโยธาเข้าไปโจมตี จะยึดเอาในวันนี้ จากกูพญาจ๋ำป๋า โย่ แล้วก็หื้อม้าเร็วแล่นเอาไป ส่งหื้อกับเจ้าพญาพันธุมัจจิราช เจ้าพญาพันธุมัจจิราช หรือว่าเจ้าพญาแปะคำนี่ก็อ่านดูแล้ว ก็เลยเขียนตอบสาร เขียนตอบจดหมายไปว่า เจ้าพญาจ๋ำป๋าเหย ก๋านตี้ต้านเขียนจดหมายมา ว่าจะยกทัพโยธามาลู่เอาเมืองพันธุมัจจิราช และลู่เอาข้าแปะคำของข้านั้น มันผิดจารีตประเพณี ต้านจะเอาคนตังหลายมาต๋ายโดยใจ้เหตุ ต้านจะเอาคนตังหลายมาเสียเลือดเสียเนื้อกั๋นโดยตี้บ่ใจ้เหตุใจ้ผล เปื้ออะหยังเล่าต้านเหย ต้านจึงจะยกทัพโยธามาฮบ เฮานั้นบ่เกยมีเรื่องบาดหมางใจ๋กั๋น บ่เกยได้ปะกั๋นด้วยซ้ำไป แต่เยียะหยังต้านมาโขดหื้อเฮา ปายกทัพโยธาเปื้อจะมาลู่มาชิงในเมืองเฮา เฮาได้มา ก็เพราะว่าเป๋นบุญของเฮา ข้าแปะคำก็เกิดขึ้นกับตั๋วเฮา เยียะหยังต้านจะมาลู่เอา ก๋านตี้จะมาลู่เอานั้นมันผิดจารีตประเพณีของจาวเมืองเน่อ พญาเจ้าเมืองเปิ้นมีความเที่ยงตรงเที่ยงธรรม เปิ้นบ่ไปลู่ไปยากของใผ ต้านเหย ควรกึ๊ดพิจารณาต๋ามน้ำต๋ามธรรม อยู่ปอใผปอมันจะไปลู่ไปยากกั๋น มันเป๋นก๋านบ่สมควร อย่างใดนั้น เฮาเจ้าพญาพันธุมัจจิราชต๋นใหม่ ก็บ่ยกเมืองหื้อ แล้วจะบ่ไปสวามิภักดิ์ แล้วจะบ่ไปสีเนโรลาภกับต้าน ส่วนข้าแปะคำเฮาก็บ่หื้อ แม้ต้านจะยกทัพโยธามาตี๋ก็จ้าง อย่างใดเฮาก็ตึงบ่หื้อ ว่าอั้น จากเฮาเจ้าพญาแปะคำ แล้วก็หื้อม้าเร็ว ม้าเร็วของพญาจ๋ำป๋าเนี่ย เอาจดหมายนี้ไปหื้อเจ้าพญาสูเน่อ เจ้าเมืองสูเน่อ ม้าเร็ว หรือว่าสมัยก่อนนะ มันไปรษณีย์ก็ม้าเร็วเนี่ยเนาะ ก็โล่นเอาไปหื้อตี้นอกเมืองนะ ตี้นอกเขตเมือง พันธุมัจจิราช เจ้าพญาจ๋ำป๋าอ่านดูแล้ว อะลาลาลา เออ บ่หื้อแหละ เมื่อบ่หื้อ ก็หื้อคนตังหลาย จิ ยิงปืนไฟ เปิ้นว่ายิงขีปนาวุธไฟ ยิงปืนไฟเข้าไปในเมือง เผ าปราสาทราชมณเฑียรไปหลายหลัง แล้วก็หื้อคนตังหลายแวดบ้านแวดเมืองไว้ คนในก็บ่ได้ออก คนนอกก็บ่ได้เข้า ระส่ำระสายกั๋น เอา อย่างใดนี่ เอาแล้ว กำนั้นคนตังหลายตี้อยู่บ้านนอกคอกนิคม คนตังหลายตี้อยู่ในเขตเมือง เขตชานเมือง ก็บ่ม่วนแล้วแหละ บางพ่องก็เอาศึกเข้ามา เฮ้ย ยิงปืนไฟตมๆ ตามๆ บางพ่องก็อุ้มลูก บางพ่องก็จูงหลาน บางพ่องก็อุ้มป้อเมีย บางพ่องก็อุ้มแม่เมีย อุ้มป้อเมียแม่เมียโล่น พ่องก็อุ้มหมา พ่องก็หอบแมว เออ สารพัดสารเพ โล่นใต้โล่นเหนือ ไห้ไห้หุยหุย ว่าศึกมา ศึกมา มาต่อสงครามกั๋น หมู่เสนาอำมาตย์ก็เข้า พยายามตี้จะเข้าสู่ประตู๋ เข้าสู่ประตู๋เมือง แต่เข้าบ่ได้ เพราะว่าประตู๋เมืองนั้นมีป้อมปราการอย่างแน่นหนา ป้อมปราการสมัยก่อนเปิ้นก่อไว้ เป๋นป้อมยามนั่นนะ เปิ้นก่ออย่างแน่นหนา แต่ว่าเจ้าพญาจ๋ำปานี่ก็เอาพยายามละหื้อได้ ยามนั้นคนตังหลายหมู่ในเมืองก็เข้าไปถามเจ้าแป๊ะคำ เจ้าพญาแป๊ะคำ เจ้าพญาแป๊ะคำก็เลยบอกว่า โอ้ อ่ะ ต้านตังหลายเหย หมู่เฮาก็ ในเมื่อเปิ้นมาฮบ หมู่เฮาจะว่าอย่างใด จะยอมก็ว่าบ่ยอม อำมาตย์ต้านนึ่งก็บอก ไปยอมได้อย่างใดพระเจ้าข้า บ่ต้องยอม หม่อมฉันจะไปฮบเอง เออ เป๋นต๋ายอย่างใดก็ตึงบ่ยอมเสียเมือง ก็ไปฮบ หมู่อำมาตย์หมู่นั้นก็ปากั๋นไปฮบ ก็ต่างก็ล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก ตังเจ้าพญาแป๊ะคำก็ล้มต๋าย ตังฝ่ายเจ้าพญาจ๋ำปาก็ล้มต๋ายกั๋น พอตกก๋างคืนมา ฝ่ายตังเมืองพันธุมัติราชนี่ก็ล่าถอยไป ล่าถอยไป พอเถิงวันพูกเมื่อเจ๊าก็ฮบใหม่ พอเถิงวันพูกเมื่อเจ๊าก็ฮบใหม่ ก็ผลัดกั๋น ในตี้สุดก็ไพร่พลของพระเจ้า เจ้าพญาพันธุมัติราช เจ้าแป๊ะคำนี่ก็ล่อยหลอไปแหละ เพราะว่าต๋ายกั๋นไปนักเนาะ ตังเจ้าพญาจ๋ำปาก็ยังมีคนอยู่ มีอาคมปอควรโลกก็เป่าหื้อคนตี้ต๋ายลุกขึ้นใหม่ เออ เป่าหื้อคนตี้ต๋ายลุกขึ้นมาใหม่ สู้บ่ะ เออ แข้งปุดขาขาด กูมีวิชาต่อหื้อเขาคืนมา มีก๋านต่อหื้อคืนมา แล้วสู้กั๋นต่อไป โอ้ เขาก็ปากั๋นเข้าไปไหว้เจ้าแป๊ะคำว่า ขอเดชะผ้ายามิพ้นเกล้า เยียะจาใดหา บ่าเดี่ยวนี้นะ เออ หมู่ข้าตังหลาย ก็ เพราะว่าคนตะไคร้บ่เหลือแล้วนี่ เฮาจะเยียะจาใดพระเจ้าข้า เออ หมู่เฮาตังหลาย ปากั๋นไปพักผ่อนเต๊อะ วันพูกค่อยออกฮบ เดี๋ยวเฮาจะจัดก๋านหื้อ เจ้าพญาแป๊ะคำก็เลยอธิษฐานเถิงอ้ายเนาะ อธิษฐานเถิงอ้ายตี้เป๋นเสืออยู่ในป่านั้นนะ ตี้เป๋นเสืออยู่ในป่านั้น บอกว่า โอ้ อ้ายเหย บ่าเดี่ยวนี้นะ ข้าศึกมาฮบน้องเน่อ มาฮบเอาบ้านเอาเมืองน้อง อหื้ออ้ายมาจ้วยกำเน่อ หมู่เสือก็ฮ้องเป่ากั๋นนะ เจ้าพญาเสือก็ฮ้องปกเป่าลูกน้องมา เถิงเมื่อคืนก็หมู่นั้นหลับ พอหมู่นั้นหลับก็ เจ้าพญาแป๊ะคำก็อธิษฐานเถิงอ้าย อ้ายตี้เป๋นพญาเสืออยู่ในป่าก็ปากั๋นมาแหละ ปากั๋นมา มาแล้วก็ ฮอดเมื่อคืนก็มาลักเอา บ่มาลักอะ มาก้าบเอา หมู่เสือตังหลายก็มาก้าบเอาคนตังหลายของเจ้าพญาจ๋ำป๋าไปกิ๋นกำโต้ โอ้ เจ้าพญาจ๋ำป๋าหันบ่ไหวแล้วนี่ เสือแล้วนี่ เสือลูกบ่ไหวแล้วนี่ ก็เลยหนีไปนะ หนีไป เมื่อหนีไปก็ด้วยความโลภ เจ้าพญาจ๋ำป๋าก็บ่ยอมเตื้อ ยังบ่ยอมเตื้อ ก็มาฮบเอาแถม มาปิ๊กมาแถม ก็เจ้าแป๊ะคำนี่ก็อธิษฐานเถิงอ้ายตี้เป๋นพญาฮุ้ง ทีนี้ฮุ้งกับเสือก็ปากั๋นมาตื้นมาจับ มาย่ำเอาหมู่ไพร่พลของเจ้าแป๊ะคำนี่ ต๋าย ของเจ้าพญาจ๋ำป๋าต๋ายไปแถมเป๋นจ๋ำนวนนัก มาเถิงตั๊นนี่ ธรรมผูกตี้ 12 จบไปละ ศรัทธาญาติโยม โอ้ ก่ำลังม่วนแต๊ เอาไว้ติ๊ดหน้าเนาะ ติ๊ดหน้า ติ๊ดหน้า ติ๊ดหน้าก็มาเล่าธรรมผูกตี้ 13 ต่อ ธรรมผูกนี้มันจบไปละ อนุโมทนาป้อสมศักดิ์แม่ศรีเพ็ญเน่อ ก็เดี๋ยวไปเอาปอนเนาะ ป้อสมศักดิ์แม่ศรีเพ็ญ ขาวเตี้ย เปิ้นจะตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีน่าอิ ป้อศรีแม่สอน ขาวเตี้ย อุ๊ยเกี้ยว อุ๊ยอิน เชื้อวงศ์ อุ๊ยสุข อุ๊ยทา จีน่าอิ นายอเนก นางจินตนาพร น้องปลายฝน ป้อผู้กองพรศักดิ์ แม่คุณนายประนอม พรหมสุวรรณดี อันนี้ก็จะตานไปหาป้อสอนชัย ป้ออุ๊ยคำ แม่อุ๊ยทา ชัยกาวิน และนายต้อม ภาสกร ชัยกาวิน ตี้ได้ล่วงลับดับขันธ์ไป อันนี้เปิ้นก็ขอตานไปหาเน่อ เณรจะไปลืมเน่อ แต่กี้บ่ได้เอ่ยว่าเปิ้นตานหาใผเนาะ ขออนุโมทนากับส่วนบุญกุศลนี้ตวยเน่อ เอาไว้ติ๊ดหน้าก้อยปะกั๋นเนาะ ติ๊ดหน้าก้อยปะกั๋น นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสน์เตสนา สุวรรณแป๊ะธรรมผูกตี้ 12 ขอบังคมสมเร็จเสด็จ สาธุ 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 ธรรมจบไปแล้ว อ่ะ วันเวลานี่ก็แวบเดียวแต๊ เตสน์เมินก็เจ็บหลังเจ็บแอว อ่ะ ศรัทธาญาติโยม ก็ต่อไปเนาะ ศรัทธาญาติโยมเนาะ ก็จะได้ประเคนสังฆทานเนาะ เพราะว่าเวลายังเหลืออยู่ มาประเคนสังฆทาน คุณโยมรุจิสมบัติเงาคำ ประเคนพระพุทธ คุณโยมรุ่งนิรันดร์ปันดอนตอง ประเคนพระธรรม แล้วก็ตั๋วแทนของแต่ละสถานี เอาเจ้าภาพเก่าก่อนเนาะ ป้อสมศักดิ์ แม่ศรีเพ็ญ ป้อศักดิ์ มาเลยป้อศักดิ์ ป้อศักดิ์ แล้วแม่เพ็ญแตะหลังป้อศักดิ์หั้น แม่เพ็ญแตะหลังป้อศักดิ์หั้น จ้วยกั๋นประเคน หนึ่ง สอง สาม ป้อศักดิ์เน่อ ประเคน แม่เพ็ญแตะหลังหั้น เอามือแตะหลังป้อศักดิ์หั้น เออ อธิษฐานจิตเน่อ ตานไปหาใผ อธิษฐานจิตเอา เอาละ ต่อไปก็จะเป๋นรายนามของตั๋วแทนสถานีต่างๆ เนาะ สถานีต่างๆ เช่นว่า 104.50 เมกะเฮิรตซ์ ตั๋วแทนของสถานีเนาะ รายการธรรมะคลายเครียด โยมปี้พิสมัยเป๋นประธาน ปี้พิสมัย ลุงหนุ่ย ป้อหนานเจ็ดสี ทีวีเพื่อคุณ เออ มา แม่กร แม่พร ป้อหลวงพงษ์ป่าซาง อ้ายเอกพะเยา แม่บุญ แม่กร แม่พร ยายพร แม่พรสามพรกั๋นเน่อ แม่พรเอราวัณ แม่พรป่าเส้า ยายพรเนาะ พรทั้งนั้น แล้วก็อ้ายเอกพะเยา ป้อหลวงพงษ์ มา ทุกท่านเน่อ ตี้อยู่ในทีมงานธรรมะคลายเครียด แม่อารีต้นเปา แม่สุแก้วคำอ้วน บ่ฮู้ว่าแม่จันทร์ทิพย์เกตการาม เปิ้นยังสบายอยู่ก่อ มาก่อน มาก่อน แม่สุแก้ว แม่อารีต้นเปา ปี้ส่องศรี แม่สมศรีรูปวัด แม่สมศรีรูปวัด ไปหินมาประเคน และทุกท่านเนาะ ตี้อยู่ใน 104 นะ น้ำบ่อซาวา ฝางแม่อาย ชัยปราการ มา ฝางแม่อาย ชัยปราการ มาเลย เอาประเคน เอา ใผตี้มาบ่ได้ ใผตี้มายาก ใผตี้มายาก ป้อศักดิ์ไปเอา ป้อศักดิ์ลุกเลย ป้อศักดิ์ไปเอา คนเอวบางห่างน้อย ตึงลุกง่ายดี ป้อศักดิ์ไปเอากำ เปิ้นมายาก ป้อศักดิ์โล่นไป ป้อศักดิ์ ป้อหลวงพงษ์ป่าซาง ป้อหลวงพงษ์ ไปฮับกำเน่อ เอา ไปฮับ เอา ตางฝางแม่อาย ชัยปราการ เออ กำเดียวเนาะ ศรัทธาญาติโยม เวลาช่วงแรกมันหมดไปอย่างก่อนเน่อ กำเดียวก็ประเคนต่อเนาะ บ่าเดี่ยวนี้ได้ตึกน้ำบ่อซาวานี่นะ กำเดียวค่อยมาต่อสถานีอื่นแถมเนาะ กำเดียวก็ต่อเนาะ อ้าว อาตมาพักยกกำเดียวเน่อ กำเดียวค่อยปะกั๋นนะ ขอเจริญพร ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใคร แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก จมปลักมอง มาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ นะครับ นิมนต์ครูบารับได้เลยครับผม เอาแล้ว ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน มาถึงช่วงที่สองของรายการ สัพเพเหระปกิณกะธรรมะ ค่อนรุ่งใกล้แจ้ง รายการเสียงธรรมแสงทอง ก็มาปะกับศรัทธาญาติโยมในช่วงที่สองของรายการ ตะกี้ก็มาถึงตี้เปิ้นประเคนสังเนาะ เอาสามสถานีเนาะ ศรัทธาญาติโยม ต่อไปก็ห้วยตองสักเรดิโอ ห้วยตองสักเรดิโอ แล้วก็ตั๋วแทนของห้วยตองสัก เอา เอา มา วันนี้มาเป๋นตั๋วแทนประเคนสังฆทาน กั๋นเทศน์กั๋นธรรมทุกท่านเนาะ วันนี้มีสามสถานีเน่อ มี 104.50 มีพระบาทอุดม แล้วก็มีศรัทธาจากห้วยตองสักทุกท่านเน่อ ตี้ฟังอยู่ตางสถานีวิทยุ จอมตองดอยหล่อ สันป่าตองหางดงบางส่วน ป่าซางบ้านโฮ่งเวียงหนองล่อง นี่ก็มาเป๋นเจ้าภาพก๋านเทศน์ก๋านธรรมในวันนี้เหมือนกั๋น เอามาเลยเน่อ ศรัทธาญาติโยมมาประเคน ประเคนเอาเน่อ นั่น ศรัทธาญาติโยมตั้งจิตตั้งใจ๋จะตานหาใผ กรวดน้ำเน่อ หยาดน้ำเน่อ หยาดน้ำเปื้ออุทิศบุญไปหาต้านเหล่านั้นเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เตชะบุญส่วนกุศลในวันนี้ขอหื้อไปรอดไปเถิงยังข้าเจ้าตังหลายตี้ได้เอ่ยจื้อเอ่ยนามมาแล้วจุผู้จุคน ยังบ่เต้าแต่นั้น บางพ่องจะตานไว้กับต๋นตั๋ว ตานไว้ภายภาคหน้า ต๋ามหาเจ้าปู่เทวดา ป้อเกิดแม่เกิดปู่ แถนญาติแถนเจ้ากรรมนายเวร ก็ขอพระนำบุญส่วนกุศล จงไปรอดไปเถิงยังต้านตังหลาย ได้ฮับของกิ๋นของตาน ได้กิ๋นได้บริโภค แล้วแผ่ผายนำบุญส่วนกุศลหื้อยังเจ้าเหง้ามุทศรัทธา ได้อยู่ดีมีสุข กั๋นจุผู้จุคนนั้นจงจักมี จายะสิทธิ ธานัง ลาภัง โสตถิ ภะกายัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สัตตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อนุโมทนา ต้านเจ้าภาพก๋านเตสน์ก๋านธรรมในวันนี้ วันนี้นี่เจออากาศเย็นเข้านักหัวตะก๊อก ศรัทธาญาติโยม โอ้ มันเจออากาศเย็นแล้วมันบ่ได้เรื่องเนี่ย นักหัวตะก๊อกหอก มันเจออากาศเย็นเข้ากำเดียวแต่ โอ้ มันเข้าหน้าหนาวเต็มตั๋วแล้วนะ ศรัทธาญาติโยม มันเข้าหน้าหนาวเต็มตั๋วแล้วมันก็ แต่มันหนาวลิ้วมากำเดียว มากับฝนหาสุดท้ายเนาะ จะสุดท้ายบ่สุดท้ายบ่ฮู้อะ จะหาสุดท้ายหรือว่าบ่สุดท้ายก็บ่ฮู้อะ แต่ว่าฝนหานี้นี่ปาเอาความหนาวความเย็นมา สุดยอด สุดยอดเนาะ ศรัทธาญาติโยม ฝนหานี้นะ พอฝนหานี้เสี้ยงก็หนาวมาทันทีทันใด โอ้โห หนาวบ่าเดี่ยวแต่มันปวดดุกปวดอ้าวนะ ศรัทธาญาติโยม หนาวบ่าเดี่ยวมันหนาวปวดดุกปวดอ้าว หนาวในบ่ฮู้มันนะ เย็นไป ระมัดระวังพ่องเน่อ ศรัทธาญาติโยม ป้ออุ๊ยแม่หม่อนเฮาก็พยายามฮักษาสุขภาพร่างก๋ายเน่อ อ่ะ อาตมาจะเปิดสายแล้วนะ เวลามันช่วงนี้มันเหลือน้อยเนาะ อ้าว อาตมาวางสายหื้อแล้วเน่อ 083-761-1775 083-761-1775 เจิญศรัทธาญาติโยมได้โทรมาอู้มาจ๋ากั๋นเนาะ กำเดียวก็จะได้ปะกับต้านอาจ๋ารย์ ต้านพระครูวรธรรมนาถ ค่ะ ด้านหลังของวัดบ่อเนาะ ไปเลย ป้อแม่ของเฮาค่ะเจ้า ตุ๊ลุงฮักของป้อแม่เน่อเจ้า ดูแลหื้อดีจ๋นเปิ้นแก่เฒ่า นี่คือ บ่คือค่ะเจ้าได้เอิ้น ใผกตัญญูก็จักเจริญ จักมีหาเงินเจริญก้าวหน้า เดินทางไปไหนฮู้จักฮักษา บ่มีพยาเข้ามาใก้ใก้ เฝ้าดูแลป้อแม่ป่วยไข้ ป้อแม่ใหญ่ยามแก่ชรา พอเถิงคราวต๋ายหวังเจ้าปิดต๋า ลูกหลานใหญ่มาตอบแตนเจ้า เป๋นเหมือนไม้ขีด ก็เปียกมาเผา แต่ไม้ขีดเก่าเอามาจากป่า ยังเนรคุณก็ยังเปียกมาเผาป่าไม้ จึงป่าเปียกมาเผาได้ บุญคุณป้อแม่ก็ควรจดใจ๊ ก็ต้องตอบใช้แลนา ใผเนรคุณเป๋นเฒ่าเป๋นยา ปิตามารดานับต๋าเจ้า ป้อแม่ใค่หันลูกหลานตันเต้า คนตี้เจ้า ไปหลงผัวเมีย ป้อแม่บ่สน ป้อแม่นับถือเจ้า ตี้ 5 ธันวา ลูกหลานตันเต้า วันพ่อเน่อเจ้าเน่อนาย ออกจะฮักษาเอามากราบไหว้ พ่อเน่อนาย แลเจ้านายเฮาเจ้า นี่นะเจ้า อาจ๋ารย์เจ้า อ้าว ขอบคุณยายน้อย กาดนัดเน่อ เจริญปอน แม่เพน คนสู้ชีวิตมาแล้ว ก็หยาดน้ำแล้วเนาะ อ้าว ขอบคุณแม่เพน แม่เพนนี่เป๋นเจ้าภาพก๋านเตสน์เนาะ เจริญปอน ติดแล้วเน่อ กราบนมัสการอาจารย์ครับ โอ้ ป้อหลวงพงษ์มาแล้ว เจ้าฟัง โอ้ โดนดีแท้ ครับ เจ้าหน่อย เดี๋ยวจะยกรายการแล้วค่ะ 4 โมงเกิ่งอะ จบแล้ว ไหนนะครับผม ก๋ำลังใจ๋เนาะ ครับ แม่แอ๋วจะร้องเน่อ แม่แอ๋วจะร้องเน่อ ผมถ้าไฟมันจะตัดได้ ตั้งแต่ผ่านมา อ๋อ เป็นบ้านมัน มา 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 ปากั๋นมาแอ่วก่ะ ใหม่ไฟขนาดนั้น อะไรของกู นั่นมันจะเข้าแถวได้ปะ ครับ ครับ ก๋ำลังใจ๋นะครับผม ขอบคุณเน่อ ป้อหลวงพงษ์เน่อ ครับ ป้อหลวงพงษ์ป่าซาง หนึ่งในทีมงานธรรมะคลายเครียด ปะกั๋นกู้คืนเสาร์อาทิตย์ เจริญปอน อยากได้สายเจ้าเอง แม่ศรีทร เปรมจิต เจ้า ฟังอยู่เน่อ ชัดเจนดีเจ้า ฟังอยู่ประจ๋ำเนาะ เจ้า ประจ๋ำทุกต๋นทุกองค์ เออ ฝางแม่อายชัยปราการนี่นะ แม่ศรีทรบ่อยู่ อย่างคนดักวิทย์นี่ เออ เจ้า หนาวแล้วเนี่ยลูกเอ๋ย หนาวแล้วนะ หนาวแล้วนะ เจ้า ฮักษาสุขภาพของแม่ ขอบคุณแม่ศรีทรเน่อ เจ้า ไหว้สาเจ้า เจ้า ขอบคุณเน่อ แม่ศรีทร เปรมจิต บ้านแม่คอง เจริญปอน โอ้ จากตางใดแม่ นี่หางดงนะเจ้า หางดงเนาะ แม่นิเวศน์ จันทร์แก้วเจ้า อ๋อ แม่นิเวศน์เนาะ แม่จันทร์แก้วเจ้า อ๋อ อ๋อ แม่จันทร์แก้ว แม่จันทร์แก้วต้องฟังจากแดนดินถิ่นล้านนา เออ เนาะ เจ้า แม่ว่าจะได้ เปลี่ยนเบอร์โทรศัพท์แล้วนะ เปลี่ยนเบอร์กะ เจ้า เออ เอ้ย เบอร์แล้วมันเปลี่ยนละ เอาดอก นั่นล่ะ เอ้ย อันแม่ว่าจะได้หา โอ้ ฟังแล้วเข้าใจ๋ดีเนาะ เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ เกยมาตังหางดงก่อเจ้า ไปก่ะ แต่ก่อนนี่ไปเจือตังบ้านเบ้อ อย่างนี้นะ เออ ไปตังปู๊น เออ ตังบ้านเบ้อ อย่างนี้ไปเจือก่ะ บ้านเจ้านี่ ลง ขึ้นอันวัดหนองตองไปก็ขึ้นมาเรื่อยๆ หนองตอง มันจะมีวัดศรีสว่าง แล้วก็วัดแสงแก้ว ก็วัดศรีสุพรรณเจ้า วัดแสงแก้วนี่แต่ก่อนเกยไปก่ะ วัดแสงแก้วนี่เกยไปอยู่ วัดขันแก้ว วัดขันแก้วงัวลายอะ เจ้า เจ้า อ๋อ ขันแก้วงัวลายนี่ก็เกยไปเตสน์อยู่นะ ตางขันแก้วงัวลายก็ แต่ก่อนก็เกยไปเตสน์แจ๊ดเจือเหมือนกั๋น ประเดี๋ยวนี้ป้อเปงนี่เปิ้นเสียไปละ วัดศรีสุพรรณนี่ประเดี๋ยวนี้เปิ้นสร้างธาตุเจ้า อ๋อ เปิ้นสร้างธาตุเนาะ เสี้ยง 5 โล เสี้ยง 5 ล้านนะ 5 ล้านเนาะ เออ ยังบ่แล้วเตื้อเนาะ โอ้ อนุโมทนาบุญเน่อ แม่เน่อ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า เจ้า อยู่ดีมีสุขเน่อแม่จันแก้วเน่อ บ้านหางดงเนาะ เออ เอา แม่วาง กดวางหื้อกำ สุมาเต๊อะ เออ เอา 0837611775 เจริญปอน แม่สายทอง โอ้ มาแล้ว มาแล้ว ฟังธรรมะแล้ว โอ้ ม่วนอกม่วนใจ๋บ่ ไปเด้อ แต่ว่าก็หมอนัด หมอนัด แต่ว่าไปที่นี่ แม่สายทองฟังคลื่นไหนวันนี้ เดี๋ยวนี้ยังค่อยสงสารสักทีเนาะ มีโจ้ โจ้นะ เราก็ไม่หาย แต่ว่าที่นี่เอาจุดนี้สักเจ็ดสิบเจ้า เอาจุดเนี่ยเนาะ เจ้า ห้วยตองสักเฮาเนี่ยเนาะ ครับ เอาอยู่ดีมีสุขเน่อ แม่สายทอง ธัญญาแก้ว มาแอ่วฉลองเน่อ แม่สายทอง สายทอง เจริญปอน โอ้ แม่น้อยอุตุดี บ้านไร่นาน้อย เจ้า ไหว้พระ เจ้า อ๋อ ไหว้พระตวยกั๋นเรียบร้อยเนาะ เจ้า งั้นฟังนี่แม่ขอโมทนาสาธุด้วยเน่อ แม่เน่อ เอ้า บ่เป๋นหยังเน่อแม่เน่อ เจ้า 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 เอา อนุโมทนาบุญ เจ้า กำลังใจ๋เน่อ เอา ขอบคุณเน่อแม่เน่อ เจ้า เจ้า ศรัทธาญาติโยมตี้เปิ้นได้มาก็ยินดี ตี้เปิ้นบ่ได้มาเฮาก็บ่ว่ากั๋นละ เออ เออ เจริญปอน เจ้า เจ้า เกยสาแล้วแน่ โอ้โห เจ้า มาแล้วเนาะ แม่สุขแก้วนะเจ้า สุขแก้ว สอนศรีนุสรณ์มาแล้ว เจ้า ก๋ำลังใจ๋เน่อเจ้าเน่อ แม่ ขอบคุณนักๆ เน่อ โอ้ ก็วันนี้ผมก็หนาว นอนก็ได้ เจ้า กราบไหว้สาเน่อ เอา ขอบคุณแม่สุขแก้ว เจ้า ศรีราภรณ์ เจ้า เจ้า สาธุ เจ้า โอ้ อีกแก่ แม่สุขแก้วนี่เปิ้นตึงมาประจ๋ำประจ๋ำเนาะ เจริญปอน นมัสการครับหลวงตา โอ้โห อากาศเย็นครับหลวงตา ครับผม เริ่มหนาวเรื่อยๆ แล้วครับ ครับ นมัสการครับหลวงตา หลวงตากฤษ อุทยานโป่งเชียงดาว เจริญปอน อ๋อ เจ้า มาหาแม่ยาย ฟังแดนดินถิ่นล้านนา วันนี้บ่ค่อยชัดเจนนะเจ้า เอ้า แดนดินถิ่นล้านนาเนาะ อ๋อ เออ อันจ๊ะ อ๋อ โอ้ ฟังไปแล้วเจ้า อ๋อ เป๋นก๋ำลังใจ๋เนาะ อุ๊ยเนาะ เจ้า เออ สาธุนะเจ้า สาธุ สาธุ อุ๊ยอิน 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 ปุ้นเน่อ แม่สากสะเมิงปุ้นเน่อ เจริญปอน เอาเลย ก๋ำลังใจ๋ เออ เออ เปิ้นได้มาเลี้ยวไปแล้วบ่วะ เจริญปอน อ๋อ ไหว้สาเจ้า จากตางใดแม่ แม่จันนวล แม่สายเทนนะ โอ้ แม่ คนเสียงหวาน เจ้า เออ โอ้ ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า ฟังกู้ต๋นกู้องค์เน่อ โอ้ ยินดีแม่จันนวลนักๆ เน่อ เจ้า หนาวแล้วเน่อแม่ เจ้า แล้วก็หนาวมาแล้วไหนนี่เนาะ เออ ก็จะ พอจะ 4 โมง เออ ได้ฟังหน่อยนี่เนาะ เออ บ่เป๋นหยัง ถือว่าได้ฟังกั๋นอยู่ เจ้า เออ แม่เพ็ญมาแล้วเนาะ มาแล้ว เจ้า ไหว้สาเจ้า ยินดีเน่อ แม่จันนวล กันทมูล เจ้า บ้านเวียงหนองล่อง เจ้า เออ แม่จันนวลนี่ก็ โอ้ เนาะ เปิ้นก็ฟังประจ๋ำนะ เป๋นเจ้าภาพตั๋วไง เจริญปอน เจ้า ไหว้สาเจ้า แม่พิสมัย โอ้ โอ้ หนาวแต๊ๆ นะ ออกไปตางนอกนี่เย็น ได้ไปเอาผ้าคลุม ผ้าตุ้มมา อ้าว เนาะ ยินดีแม่พิสมัยเน่อ ครับ ยินดีแม่เน่อ เจ้า เจ้า สาธุ สาธุ แม่พิสมัย นางแล โอ้ สถานี บ่ใจ้สถานี โทรศัพท์ โอ้ แต่กี้กืนกั๋นปู๊ด โทรฮับบ่ตัน จัดหนักปู๊นน่ะ ศรัทธาญาติโยม เออ บางพ่องก็ว่า โต้ ท่านอาจ๋ารย์เหย บ่ตันสักกำ เออ เยียะใยมันน่ะ มันลู่กั๋น ถ้ามันได้มาลู่กั๋น ก็ยังได้อยู่ ยังมากั๋นเรื่อยๆ ตึงข้อความ ตึงโทรกั๋น ลู่กั๋นโละๆ เนาะ ศรัทธาญาติโยมเนาะ อ้าว เออ วันนี้ก็ได้อู้กับศรัทธาญาติโยม ปอประมาณเนาะ อาตมาปิดแล้วเน่อ บ่ฮับแล้วนะ เพราะว่าเวลามันเหลือน้อย เวลาจะเตี้ยงละ อาตมาปิดก่อนเน่อ ศรัทธาญาติโยมก็จะไปลืมเน่อ เจิญมาฮ่วมฉลอง ฮ่วมปอยหลวงเสนาสนะ กับวัดอาตมาเน่อ วันตี้ 5 6 7 เจิญคณะศรัทธาญาติโยมมาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ปี๋นี้อาจจะกลอยหน้อย บ่กลอยหน้อยสักกำอะ ภาคก๋างคืนมันบ่มีหยัง เสียดายแต๊กะ ศรัทธาญาติโยม ภาคก๋างคืนมันบ่มีเนาะ ก็ทำต๋ามกฎกติกาของเปิ้น อย่างอั้น เอาไว้งานหน้า ปู๊นนะ งานประเพณีปู๊นแหมกำนึ่ง 1 เมษา อาจจะมีอะหยังแถม เรื่องภาคก๋างค่ำก๋างคืน ก็ต้องไปว่ากั๋นงานประเพณีปู๊นนะ ศรัทธาญาติโยม 1 เมษาปู๊นเน่อ 69 ใก้ปี๋ใหม่ปู๊น อันนั้นก้อยว่ากั๋นเนาะ แล้วก็ศรัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อเนาะ ไฮไลท์อยู่วันตี้ 6 นะ ไฮไลท์อยู่วันตี้ 6 ศรัทธาญาติโยมถ้าจะมานี่วันไหนม่วนอาจ๋ารย์ วันตี้ 6 นั่นนะ มาผ่อซอตวย มาผ่อก๋านเปิ้นแห่ธรรมาสน์ตวย มากิ๋นมาตานกั๋นตวยเน่อ แล้วก็วันตี้ 11 ธันวาคม วันตี้ 11 ก็มาสวดมนต์อิติปิโส 108 เนาะ งานประเพณีประจ๋ำปี๋ของวัดปากตางเจริญเฮา ก็มากั๋นเน่อ มากั๋นเน่อเนาะ มากั๋น แล้วก็ใผตี้วัดใดมีก๋องก็เอาก๋องมาแข่งตวยนะ เรื่องรองวงรางวัล กฎกติกาต่างๆ ก็ติดต่อตุ๊ปี้ต้อมเน่อ รองเจ้าอาวาส เมื่อคืนเปิ้นมีแข่งบอกไฟตวย โอ้ ม่วนเนาะ ม่วน เจิญเจริญปอนเน่อ ตางเวียงป่าเป้าเน่อ ตางเวียงป่าเป้าก็เอาข้าวจี่ข้าวหลามมากิ๋นตวยกั๋นเน่อ ถ้าปี๋ใดตี้ประเพณีวัดปากตางเจริญนี่มันจะหนาวนะ ศรัทธาญาติโยม ปอดเถาะ ปี๋ก่อนอาตมาเมื่อยแตกเมื่อยแตนนะ เมื่อยแตกเมื่อยแตน หนาวก็หนาวอะ ปี๋นั้น โอ้ย อุณหภูมิ 7 องศา อุณหภูมิ 7 องศา หนาวขนาดนักเลยนะ อุณหภูมิลดลงแบบฮวบฮาบ 7 องศา โอ้โธ่ บ่ต๋ายยังน้อยเนาะ ปี๋ตี้เปิ้นทำบุญพระเจ้าตันใจ๋เนี่ย เออ ปี๋ตี้เปิ้นทำบุญพระเจ้าตันใจ๋เนี่ย ปัดเต้า ปี๋นั้นหนาวขนาด ศรัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตานกั๋นต๋ามวันเวลาตี้ก๋ำหนด วันเวลาตี้เปิ้น อาตมาประกาศไปนี่นะ ศรัทธาญาติโยมก็มาฮ่วมกิ๋นฮ่วมตานกั๋นเน่อ งานนี้เนาะ ศรัทธาญาติโยมต่างวัดต่างวา ใผตี้มีก๋องก็เอาก๋องมาตวยเน่อ เอาก๋องมาแข่งกั๋น เอาละ ศรัทธาญาติโยม อาตมาใจ๊เวลานี้พอประมาณ อาตมาขอลาไปก่อนเน่อ อ้อ หนักหัวต๊อกก๊อก ศรัทธาญาติโยม เออ หนักหัวต๊อกก๊อก บ่ม่วนบ่งานเนี่ยโห อาตมาขอพักก่อนเน่อ ถ้าช่วง 6 โมง สมมุติว่าช่วง 6 โมง ครูบาอาจ๋ารย์บ่มา อาตมาจะมาต่อหื้อ 6 โมงนะ แต่ถ้าว่าครูบาอาจ๋ารย์ ท่านอาจ๋ารย์วรรณชัย ชยานันโท เปิ้นมาก็สาธุก๋าน ก็ฟังเปิ้นต่อไป ช่วงนี้ก็ฟังกับ ปะกับรายก๋านของหลวงพ่อ ท่านพระครูวรธรรมนาถ ท่านพระครูสมศักดิ์ อัคคธรรมโม วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ เปิ้นจะมาต่อจากอาตมาเน่อ ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุผู้จุคนนั้นจุ่งจักมี อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉินและบาด